வணக்கம். என்னுடைய பேர் வெங்கடேஷ். சின்னமுதூர்லேருந்து வரேன். என்னுடைய நிர்வாகத்தில் இருக்க ஒரு பொலிரோ வண்டியை ரீஸ்டோரேஷன் பண்ணுறதுக்காக நண்பர்களை விசாரிக்கும்போது இன்ஸ்டாகிராமில் இந்த ஏசிஎன் மோட்டார்ஸை பற்றி தெரிஞ்சுக்கிட்டு சர்வீஸ் பண்ணுறதுக்கும் ரீஸ்டோரேஷன் பண்ணுறதுக்கும் விட்டுட்டு போயிட்டேன். இப்போ டெலிவரி எடுக்க வந்திருக்கேன். வண்டி கொண்டு வந்து இங்கே நிப்பாட்டும் போது அந்த கம்பெனியில் எல்லாத்தையும் சுற்றி காமிச்சாங்க. அங்கே நான் பார்க்கும்போது பலவித மாடல்கள், பல கம்பெனி வண்டிகள்லாம் ரீஸ்டோரேஷன் பண்ணிகிட்டு இருந்தாங்க. எனக்குள்ள ஒரு அபிமானம், நல்ல அபிப்பிராயம் வந்தது. கலர் சேஞ்சிங் பண்ணி கொடுத்துருக்காங்க. முதல்ல பிளாக் கலரில் இருந்தது, கலர் சேஞ்சிங் பண்ணி ஒயிட்டாக மாற்றி அதை இப்போது பார்க்கும்போது ரொம்ப திருப்திகரமாக இருக்குது. புது வண்டி மாதிரி இருக்குது. அவங்க என்னென்ன மாற்றங்கள் கொண்டு வந்தாங்க அதை பற்றி வீடியோ அனுப்புறதும், என்னென்ன மாற்றம் வேணும்னு டிசைட் பண்ணுறதுக்கு எனக்கு ஃபோன் பண்ணி கேட்டு அது என்னுடைய அறிவுறுத்தல் பேர் என் வண்டியில் என்னென்ன மாற்றங்கள் கொண்டு வரணும் அவங்க சொல்லி அதை பக்காவாக அவங்க அழகாக நிறைவேற்றி கொடுத்துருக்காங்க.
இதில் என்ன நான் சொல்ல விரும்புகிறதுனா நான் கொண்டு வந்து விட்டது 2007 மாடல். ஆனால் இன்றைக்கி பார்க்கும்போது இன்றைக்கினும் ஃப்ரெஷ்ஷாக பிராண்டாக வந்த மாதிரி இருக்குக்கா. ரொம்ப சந்தோஷமாக இருக்குது. அவங்க எல்லா நிர்வாகத்திற்கும் ஸ்டாஃப்ஸ்க்கும் நான் என்னுடைய நன்றியை தெரிவித்துக் கொள்கிறேன். மீண்டும் வண்டி ஏதாவது விடணும்னு இருந்தால் நான் மறுபடியும் ACN மோட்டார்ஸை தான் ரெக்கமெண்ட் பண்ணுவேன், கொண்டு வந்து விடுவேன். நன்றி, வணக்கம். Took a deal, sign another deal, post up in the hills on the real, headed for a mill, travel with me still, getting kills, all this pop appeal, got these pop stars try popping in, and they getting pop for real. I ain't tryna build, I was tryna lead a mill, getting to it, before I hopped up off the block, I was still going through it, friends doing pills, and came faster than it should've. I was Buddy Hill, shooting at a pace soon as I pull up, dropping buckets, hey, yeah, like it's nothing. In the kitchen chopping onions, yeah. Tears falling down, underdog is finally overcoming. Cause I'm dropping buckets, hey, yeah. Like it's nothing, hey. Earn my respect and burn a budget, hey. Tears falling down, underdog is finally overcoming, baby, yeah, I'm dropping buckets. Drop some cash for me, don't worry about my past for me. I'm driving with no gasoline, this life I live's a fantasy. Yeah, I do this for my dogs, all my day ones and my family. My life gon' live through them if I end up in any tragedies. I hope y'all understand this shit got bigger cause it had to be. I always knew I had it, but just not at this capacity. I recognize the gravity, closer to the summit, stacking chips and counting nuggets. I've been stunting, baby, cause I'm dropping buckets, hey, yeah, like it's nothing, hey. In the kitchen chopping onions, hey. Tears falling down, underdog is finally overcoming. Cause I'm dropping buckets, hey, yeah, like it's nothing, hey. Earn my respect and burn a budget, hey. Tears falling down, underdog is finally overcoming, baby, cause I'm dropping buckets. Earn my respect and burn a budget.